గుడ్ ఈవినింగ్ ఫ్రెండ్స్. ఒక్క చిన్న ఇన్ఫర్మేషన్ ఏం లేదు, జస్ట్ మనం వాషింగ్ మిషన్ వర్క్ అవుతున్నప్పుడు పిల్లలు వచ్చి ఇట్లా టచ్ చేస్తుంటారు. సో కంపల్సరీ షేడ్ లాక్ ఆన్ చేయాలి. దీని వచ్చేసి మన ఇంపార్టెంట్ థింగ్ ఏంటంటే ఈ ఏదైతే ఉంటుందో డోర్కు మాత్రం కంపల్సరీ డబుల్ గ్లాస్ ఉన్నది మాత్రమే ప్రిఫర్ చేయాలి. సో డబుల్ గ్లాస్ ఉండడం వల్ల ఏమవుతుందంటే పిల్లలు చేతులు పెట్టినా ఏం చేసినా కూడా వాళ్ళు వెళ్ళి సడన్లీ టచ్ చేసినా కూడా హ్యాండ్స్ కాలకుండా ఉంటుంది. లేకపోతే మనం కంపల్సరీ 40-30 degrees టెంపరేచర్ అయితే ఉంటుంది. సో దానివల్ల పిల్లల హ్యాండ్స్కి ఎటువంటి ఇంజూర్ అవ్వకుండా ఉంటుంది. సో కంపల్సరీ డబుల్ డోర్ ఉన్నది ప్రిఫర్ చేయాలి చిన్నపిల్లలు ఉన్న ఇంట్లో. అక్కి ఏం చేస్తున్నావు? అక్కి నువ్వు ఏం చేస్తున్నావు? ఏం చేస్తున్నావు చెప్పు. ఏం చేస్తున్నావు? అన్నీ ముట్టించుకుంటావా వెళ్ళి? అన్నీ టచ్ చేస్తున్నావు? బ్యాడ్ బాయ్ నువ్వు కదా, బ్యాడ్ బాయ్ నువ్వు, బ్యాడ్ బాయ్ నువ్వు. చూడండి ఫ్రెండ్స్, పిల్లలు పురుగులు అంటారు కదా, ఇదే నా ఇంట్లో ఉన్న ఒక ప్రూఫ్. అదే నన్ను ఏమేమి ముట్టేసుకుంటున్నావు అక్షయ్? చేతులు కాలిపోతాయి. దాని హీట్ ఉంటుంది, అది ఇందాకే పెట్టినావు కదా నేను. అకి నీ కింది నుంచి చల్లగా ఉంటుంది. వెళ్ళు అకి, నీ బెడ్ పైన వెళ్ళి పడుకోపో. లే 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 బేటా, అకి లే, నీ బెడ్ పైన వెళ్ళి పడుకోపో. అమ్ములు నాను, say bye friends, say bye friends. Okay, say bye, say bye ma. Okay, bye చెప్పు.